จ้า พ้อกันอีกแล้วกับอังค่ะ ในช่องอังชวนกิน มื้อนี้ก็มีเมนูลาบจ้ะ ลาบสดๆ กินกับข้าวเหนียวจ้ะ มื้อนี้ผักเคียงๆ เฮาก็มีสะเดาจ้ะ มีโหระพา อันนี้จะเป็นพริกสด มีกระเทียมเนาะจ้ะ มีผักกาดขาว ก็จะมีอันผักกาดหิน กินกันโลดจ้ะ เบิ่ง ซดคำใหญ่ๆ เบิ่งกัน ให้ข้าวเหนียวนำจ้ะพี่น้อง สะเดาขม เข้ากันดีด้วยจ้ะ ใส่เลยคำใหญ่ๆ อันนี้มันทอดหมูสามชั้นอะ อันนี้อัน เขาเอิ้นผักหยังบุ อังบ่รู้จัก อังเลยบ่ได้เว้าชื่อมันเนาะ อังบ่รู้จักว่ามันชื่อผักหยัง ก็เลยบ่ได้บอกเมื่อกี้ สะเดาลวก ผักหลายๆ กินกับลาบ แซ่บ โหระพาเหรอ งามๆ ผักกาดหิน กระเทียมสดจ้ะพี่น้อง หัวกระเทียมสด เข้ากันดี แซ่บพี่น้อง คลิปนี้ก็ขอโทษขออภัยพี่น้องผู้บ่กินดิบนั่นล่ะ แซ่บ ผักกาดหินหวานใจ คลิปนี้อันก็ขอลาส่ำนี้เนาะจ้ะ ก็ขอกำลังใจพี่น้องผู้ชมทุกๆคนเนาะจ้ะ กดไลค์กดแชร์เป็นกำลังใจให้อังเฮ็ดคลิปไปเรื่อยๆจ้ะ ขอบคุณค่ะ